সুন্নি ফারা যা মসজিদ আছে, আঁই আইস্তে সময় যা মসজিদ চোগত ফইরগে, এশারর ফরে বেয়াগ্গুয়া মাহফিল চলের। এশারর ফরে বেয়াগ্গুয়া প্রত্যেক মসজিদত মেরাজে রসুলর কি চলের? কিন্তু বাতেলর ফারাত কিয়া? মেরাজর আলোচনা গইল্লে তো নবীরে নূর মানা ফরিবো। মেরাজর আলোচনা আইলে রসুলরে কি মানা ফরিবো? নূর ইয়ান মানা ফরিবো। ইতারা তো অইলদে মাডি ফাডি। ইতারা কি ফাডি? মাটি ফাডি, ইতারা নূর ন মানে। তি আল্লাহ এগুন নিজে বইয়েরে মসজিদ এগুন এশারর নামাজ সালাম ফিরাইয়ে দূরে তালা মারি দেয় গই। কিন্তু এগুন একমাত্র আশেকে রসুল অলর মসজিদত চলের দে। জিব্রাইল আইস্যে। ঘুমেতেছিলেন নবী নিশীথ রাতে, জিব্রাইল এলো ঘুম ভাঙাতে। পুণ্য রজবের 27 রাতে, জিব্রাইল এলো ঘুম ভাঙাতে। 26 তারিখে দিন, 27 তারিখে। ইয়া রাসূলুল্লাহ, অনর কাছে আইস্যি দে। আল্লায় হইল্লে গরি জিব্রাইলরে ফাটাইয়ে, জিব্রাইল হঅদে ইবা এক ফোডা ন, ইবারে হঅদে ইমামুল মালাইকা, মানে ফেরেশতা অলর সর্দার, সমস্ত ফেরেশতা কুলের, ইবার নাম ইমামুল মালাইকা। ইবা হঅদে ঘরর দরজাত আইস্যি, রসুল পাকর ঘরর দরজাত, খেজুর ফাতার ঘর, ছানিও খেজুর ফাতার। তো ঘরর দরজাত আইস্যে, বোরাক আইন্যে, বোরাক ইবা হদ্দুর দুঁরিত্তারে আজি এক্কানা গরি চাইলাম দে। হদ্দুর দুঁরিত ফারে। ইবা 1,00,086 মাইল সেকেন্ডত দুঁরে হঅদে। বোরাক যিবা আইন্যে ইবা 1,00,086 মাইল সেকেন্ডত দুঁরে দে। বোরাক যিবা জান্নাতত্তুন আইন্যে ইবা। বড় গরি হঅ না। জিব্রাইল আলাইহিস সালাম বোরাক রসুল পাকর ঘরর দরজাত রাখলেন। রাখার ফরে জান্নাতত্তুন আল্লাহ সুবহানাহু ওয়া তাআলা দয়াল নবীর জন্য পোশাক পাঠাইলেন, এগুলো বোরাকের উপরে রাখলেন। জিব্রাইলে হঅদে হরা লাইর গম নি ভাবের দে। তাল্লাই ফেরেশতা ফিছুদি হতা হঅদে। তই জিব্রাইল আলাইহিস সালামকে আল্লায় এলান দিলেন, "ও জিব্রাইল, দয়াল নবীর সাথে যখন তোমার সাক্ষাৎ হবে, তখন তুমি বলবে।" কিয়া কি বলবে? তোমার সালাম নয়, আমি আল্লাহর সালাম, ইন্নাল্লাহা ইয়াকরাউকাস সালাম, আমি আল্লাহর একটা সালাম আমার হাবিবকে পৌঁছাই দিবে। এই সালাম দিয়ে দে কেনে? হারে দিয়ে দে? রসুল, ইন্নাল্লাহা ইয়াকরাউকাস সালাম, আল্লায় নুরুন নবীরে কি দিয়ে দে? সালাম দিয়ে দে। আর আঁরার এই বাংলাদেশর মইধ্যে নুরুন নবীরে এক্কানা দাঁড়িয়ে সম্মানে সালাম দিলে বেদাত হঅর না? মুফতি, মুফতি সাব, লটকা ফজিল্লার ফোয়া। জরমের অইতান ফইতান না, ইতে হঅদে বেদাত। আল্লায় দিয়ে দে কি? অইছে হঅন নি? আল্লায় দিয়ে দে কি? শুধু সালাম দিয়ে দে ন, দরুদ এবং সালাম। ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা। কুটি কুটি ফেরেশতা লই আল্লাহ হঅদে নুরুন নবীর উপর দরুদও ফরেছি, নুরুন নবীকে সালামও দিয়েছি। তো হাম গরিগে দে হনে? সালাম দিয়ে দে হনে? দরুদ ফরিগে দে হনে? ইবারে হঅদে সুন্নতে এলাহি। আঁরা গরির দে এগুন, এগুন আল্লাহর সুন্নত ফালন গরির দে। তা আল্লাহর সুন্নত যে ফালন গরে, আল্লাহ হঅদে কুদরতর আতে তারারে বুকত লইয়েরে কিয়ামতর দিন জান্নাতে দিয়া হবে। বড় গরি হঅ। জিব্রাইল আলাইহিস সালাম আইয়েরে দেখে দে দরজাত ভিতরে ছিটকিনি লাগাইন্যে, মানে কিল মারাইন্যে আরি। মোর রসুলর ঘুম, ইয়া ও বারি তাআলা, আঁই আইস্যি, দয়াল নবীর ঘর দরজা মোবারকত আইস্যি, হইল্লে গরি ডাইক্কো। ও জিব্রাইল, অ ন ডাইক্কো। তুঁই জিব্রাইলর ডাকানি ইয়ান এত সুন্দর অইতো ন। কিয়া? আঁর হাবিবর ঘুম ইয়ান গোডা জগৎ ন, কুল কায়নাত এক ফাল্লাত, আঁর নুরুন নবীর ঘুম ইয়ান এক ফাল্লাত। তো কেন গরিগো? হঅদে তুঁই জিব্রাইল আলাইহিস সালাম, আঁর রসুলর যিয়ান ছাল মোবারক আছে, ছানি এরি, খাজুর ফাতা, খেজুর ফাতার ছানি, উইদ্দা গরি ফেলো, ফাঁক করে তুমি জিব্রাইল দয়াল নবীর ঘরে ঢুকো। ইয়ে ঢুইক্কে, তইলে রসুলরে হরা ন লারে, জোরে গরি ডাকো, ইয়া কি ফাঁক গরি? ছাল ফাঁক গরি জিব্রাইল আলাইহিস সালাম ভিতরে ঢুকলেন। ঢুকার ফরে, ও বারি তাআলা, আল্লাহকে বলতেছেন, আমি তো এখন দয়াল নবীর ঘর মোবারকে কিভাবে আপনার হাবিবকে ডাকবো? আল্লায় হদ্দে রসুলে পাকের শরীল মোবারক ধরবে না। অইছে? এই ইমামুল মালাইকারে হদ্দে রসুলর শরীল মোবারক ন ধরিবো। ইয়ান আঁর হাবিবুল্লাহর শরীল মোবারক। তো কেন ধরিবো? আঁরা মানুষ ইনসান, আঁরার জিলবে ইয়ান গরম। জিব্বে কি? ফেরেস্তা অকলর জিব্বে ঠান্ডা। অইছে হন নি? মানুষর জিলবে, ফেরেস্তার জিব্বে। জিব্রাইল, তোমার জিব্বাটা আমার দয়াল নবীর বুড়া আঙ্গুল মোবারকে গালের মধ্যে ঢুকাই দাও। হত ইজ্জত। হাবিবুল্লাহরে হইল্লে গরি মহব্বত গরি গেছো। এ জিব্রাইলর জিব্বা হডে? দয়াল নবীর বুড়া আঙ্গুল মোবারক। ঠান্ডা এক্কানা বাইজ্জে মাত্তর আঁর নুরুন নবী চোখ মোবারক খুইল্লে না? এনে কি রসুলে কি ন জানে দে না? অইছে হন নি? জানে দে ন, আঁর রসুলে হদ্দে ফাওয়াল্লাহ, আল্লাহর কসম গরি হইদ্দে। ও কাফের, মুশরেক, মুনাফেক, আরবের মানুষ অল, ফাওয়াল্লাহ, আল্লাহর কসম গরি হইদ্দে, তাসআলুনি, তোমরা আমাকে প্রশ্ন করো। আখবারতুকুম, পৃথিবীর কোন প্রান্তত কি আছে? মা দুমতু মাকামি হাজা, আমি এই বসার থেকে উত্তর দিতে থাকবো। বেগ্গুন জানে। আজিয়া ভান ধইরগে দে এরি। কি ধইরগে দে? ভান ধইরগে দে। উদু উদি জিব্রাইল আইয়ুক গই না, আঁরে কি ফাইয়ে? উতারা চাইতো চাইয়ে, আর আঁরে মহব্বত গরি ডাকি লই যাদ্দে, ইয়ান গোটা দুনিয়ার লাই বড় দলিল ন না? ঘুম ভাঙ্গে, ভাঙ্গার ফরে দয়াল নবী জিব্রাইল আলাইহিস সালামকে ডাক দিলেন, ইয়া আখি জিব্রাইল, মান হাউলায়ে? ও জিব্রাইল, হঠাৎ গরি এত গভীর রাইতত তুঁই হত্তুন? ইয়া রাসূলুল্লাহ, চাল ফাঁক করে দিয়েছে, একটু আসমানের দিকে তাকান। আল্লাহ আপনার দিকে তাকিয়ে আছে কিভাবে একটু দেখেন। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে, জিব্রাইল এলো ঘুম ভাঙাতে। সারা দুনিয়া। অনরা তো জুরান না। সুন্নি অলে দরুদ শরীফ ফরে দিবে, ডাইরেক্ট মদিনার কাছে ন ফোঁছিবো না? মদিনার রসুলর কাছে ফোঁছে। দরুদ শরীফ ফত্তে ফত্তে কেউ যদি মারাও যায়, আঁর নবী হদ্দে দাখালাতিল জান্নাহ, ইবা ডাইরেক্ট বেহেস্তত যাইবো গই। ইয়াল্লাই চিল্লাই চিল্লাই ফরনত থাকো না। সালাতুন ইয়া। ওয়াজ হুজুর গরি ফেলে, ইয়ানে টপকা টপকা ডাইরেক্ট যাইয়ুম গই দে। এনে ইশারা দি দি। তইলে আরশে ফলক সাইরোঁ কি, রব সে মুলাকাত কি, নূর সে নূর মিল গয়ে হ্যায়, ওয়াস্তে পর্দা না থি। আরশে ফলক সাইরোঁ কি, রব সে মুলাকাত কি, নূর সে নূর মিল গয়ে হ্যায়, ওয়াস্তে পর্দা না থি। নূরে নূরে মিলি গিয়ে গই হদ্দে। হ্যায় মিলন হ্যায় মুহিব, বুক জরা দেখ লে, নূরুন আলা নূর, নূরুন আলা নূর হ্যায়, জাতে আল্লাহ পাক হ্যায়, সাল্লি আলা মুহাম্মদ, বশর মে আয়া হ্যায় মগর নূরুন আলা নূর হ্যায়। বড় গরি কও। নূরে নূরে কি গিয়ে গই? এডে বাজাইয়ে ওয়াবি অলে ফেঁস। হদ্দে নূরে নূরে মিলি গেলে কি, ইয়া কি নবীরে কি খোদা কইতাম না? নবী খোদা নেহি অর খোদা সে জুদা নেহি। ঠিক না? নবী খোদা ন, খোদাত্তুন জুদা ন। তারা অকলে ডিস্টার্ব মারের দে ভাই। ইতারা শুধু নবীরে মেডি কইবেল্লাই কন্ট্রাক্টারি লইয়ে। শুধু নবীরে মাডি কইবেল্লাই। আয়াত বড় শুদ্ধ গরি বার গরি কি, কুল ইন্নামা আনা বাশারুম মিসলুকুম। ও নবী, অনে মেডি বুলি কই দো। নবী মেডি বুলি কইতো কই দে ন। নবী মেডি ন কই দে। এই মাডি অয় হইয়ে দে ন, মাডি নয় হইয়ে দে। কারণ আঁর হাছে ওহী নাজিল হয়, আমার সাথে আল্লাহর সাথে কথা হয়, তোমাদের সাথে কোনো সৃষ্টির সাথে কথা হয় না। সেই জন্য আমি তোমাদের মতো নয়। أيكم مثلي, আমার মতো কে আছো? أيكم مثلي, আমার মতো কে আছো? ইয়া কি অয় হইয়ে দে না নয় হইয়ে দে? তো তুই উল্টা কা বুঝি? উল্টা বুইজ্জে দে না? ওই আঁরার উগ্গা উদাহরণ দিয়ে হুজুর উগ্গুয়া, সুন্নি হুজুর। হদ্দে একজনে চার দোয়ানত, রাস্তার সাইডে এক্কান চার দোয়ান গরের। হনে কি গরে? তই হঠাৎ গরি ঢাকদি ইয়ার এক্কানা দূরে গরি বাড়ি। ধরন নাই, এডে রাস্তাত গরের, ভান্ডারর ভিতরে ঘর। বউত ফোয়া, তাত্তে দুয়া ফোয়া আছে, উগ্গুয়াত্তে হঠাৎ গরি অসুখ উইট্টে, ফোয়া উগ্গুয়াত্তে কি অইয়ে, জ্বর উইট্টে। হঅ না, কি উইট্টে? জ্বর উইট্টে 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 অতিরিক্ত অই যার গই। তো বউয়ে হদ্দে দেরি গরি লাভ নাই, জামাইর বার লইবার টাইম নাই, কিয়ার সময় লইবার টাইম নাই, আঁর ফোয়াত্তে বাঁচা ফরিবো। এনে ফোয়া ডাক্তরর হাছে লই যাইবার লাই ফটিয়াত। তো হঠাৎ গরি ইক্কা এ ঘরত যার একবার, এ ঘরত যার একবার, এ ঘরত যার, এ ঘরত যার একবার। শাশুড়ি নাই নে, ওরি এরি। শাশুড়ি হদ্দে, "বউ, তুই এন্ডে দুঁরর কে, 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 আঁর নাতি উগ্গুয়ার ফরান বার অই যার।" হদ্দে, "আম্মা, বরকা তোয়াইদ্দে।" ওরি রে হদ্দে, কি তোয়াদ্দে? তোর বরকার মাইল্লে ফিরা মার, তোর বরকার হুদি জাড়া মার, আঁর গল। তোরই ব্যাপার দে। এইসে হ। ইয়া বরকা গলাই দিয়ে দে কারগুয়া? এইসে হন নি? বরকা কারগুয়া? বরকা ওরির গুয়া গলাই দি, শাশুড়ির গুয়া গলাই দি, ফোয়ারে ফাতাইল্লা গরি লই এনে চার দোয়ানর ঢাকদি যার গই দে। সদরে হদ্দে, "ও মা, তুই হডে যর?" বউয়ে হদ্দে, "আঁই তো শেষ।" বউ যাইবার আগে তো, ফোয়া যাইবো গই আগে তো। ইয়া তো আঁই যাইর গই। হনো জামাইয়ে যুদি বউরে মা ডাকে, বউ তাইবো, হ্যাঁ? "ও মা, তুই হডে যর?" বুলার দে কিয়র ভিতরে? হন নি? বউয়ে হদ্দে, ফোয়া যাইবো গই আগে আঁই যাইর গই। তালাক দিয়া ন ফারে, অটো তালাক অই যার দিয়া। ঠিক তদ্রূপ রসুলে পাকের এক্কান বশরিয়তর খবর আল্লায় ফরাইলেন। বশরিয়তর খবর, এ খবর দেখিয়েরে কেউ যুদি নবীরে মাডি মাডি হয়, ইতের ইমান যেভাবে ইতের বউ গেইয়ে গই বরকা দেখি মা ডাকি বউরে, যেভাবে বউরে মা ডাকি, বরকা দেখি মা ডাকি বউ তালাক অই গেইয়ে গই, ঠিক কেউ যদি নবীকে মাটি মাটি বলে, সঙ্গে সঙ্গে তার ঈমান চলে যাবে। সঙ্গে সঙ্গে কি যাইবো গই? ইমান যাইবো গই। ওবা বুঝো তাইয়েন না? আঁর রসুলর উগ্গুয়া বশরিয়তর কভার ফিঁদাই দে। বশরিয়তর কি ফিঁদাই দে? মানুষর উগ্গুয়া কভার ফিঁদাই দিয়ে দে, উম্মত অলে ঢাকত বই মনর হতা হইত ফারিবার লাই। নবীর ইয়ান আরেক্কান মুজেজা। ইয়ান আরেক্কান কি? মুজেজা। এ বাত্তি জ্বলার দে ইবারে হদ্দে শেড বাত্তি। এইসে হঅ না? শেড। এডে উগ্গুয়া 5 টিক্কা মোমবাত্তি আনি ইবার ঢাকত ধরি দিলে, ইবা হইবো দে তুই আঁল্লা মস্কারি গরর দে না? এইসে হইবো না? 5 টিক্কা উগ্গুয়া মোমবাত্তি আনি যুদি ইবার ঢাকত ধরাই দে, তে ইবা হইবো দে তুই আঁল্লা মস্কারি গরর দে না? হদ্দে না, আঁইও তোত্তুন হম ন। তো হম ন অইলে হাঁছে, আরো ঠেলি ঠেলি হাঁছে যার। তইলে মোমবাত্তি গলনত আছে, ইবা জ্বলনত আছে। এইসে হঅ। মোমবাত্তি গলনত আছে, জ্বলনত আছে। ঠিক তদ্রূপ ইমামুল মালাইকা হযরত জিব্রাইল আলাইহিস সালাম বলতেছেন, "ইয়া রাসূলুল্লাহ, যতক্ষণ আল্লাহ আমাকেও নূর দিয়ে বানিয়েছেন, আমি জিব্রাইলকেও নূর দিয়ে বানিয়েছেন, আপনি রসুলকেও নূর দিয়ে বানিয়েছেন, আপনার নূর আর আমার নূর আসমান আর জমিনের ব্যবধান।" ইয়াল্লাই সিদরাতুল মুনতাহাত্তুন, ইয়া রাসূলুল্লাহ, আঁই আর উগ্গুয়া কদম বাড়াইত ফাইত্তাম ন, কারণ ইয়ান এন এক্কান নূরর জগৎ। ইয়ান এন এক্কান নূরর জগৎ, এতক্ষণ আছিল দে প্রাথমিক নূর, হঅ না? কিন্তু এহন অইল দে খাস, জাতি নূর, খোদার মেইন জগতত অনে ঢুকি যাইতা লাইগ্গন দে। এহন আঁই উগ্গুয়া কদম বাড়াইলে জ্বলন ছাড়া আর হনো গতি নাই। বড় গরি হঅ। হত দয়াল নবী বা। বেহেস্তি ফোশাক আন্নি, বোরাক বাআত দি থিয়াই লইয়ে। সেকেন্ডত দুঁরিবো দে হদ্দুর হইলাম দে 1,86,000 মাইল। মিনিটর ন। সেকেন্ডর মইধ্যে। আহা। ইয়া রসুলাল্লাহ, জান্নাতি ফোশাক ফরন। আঁর রসুলে হদ্দে ফোশাক বাদ দঅ, আগে এক্কানা উজু বানাই। কিয়া ইয়া রসুলাল্লাহ? হদ্দে আফালা আকুনা আবদান শাকুরা। আঁরে যে এত্ত বড় নবী বানাইয়ে, গোডা নবী রসুল লক্ষর ঊর্ধ্বে বেগ্গুনে চাইতো চাইয়ে, কেউ চাই ন ফারে। আল্লায় যে আঁরে দাওয়াত দি এইল্লা গরি লই যার, আঁই কি আল্লার শুকরিয়া আদায় করব না? আফালা আকুনা আবদান শাকুরা। আঁই এক্কানা আল্লার শুকুর ন গরিবুম না? আঁর নবীয়ে শুকরিয়াত্তে দুই রাকাত কি ফইল্লো? নফল নামাজ ফইল্লো। সুবহানাল্লাহ। ইয়াত্তুন গেল গই দে হডে? বাইতুল মুকাদ্দাস। আয়াত তো হুজুরে ফইরগে, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। মসজিদে আকসাত ফোঁইছ্যে। লিনুরিয়াহু। সমস্ত নবী অল আল্লার হাছে ফরিয়াদ গইরগে দে, খোদা অনরে তো ন দেইলাম। অনর ডাগদি মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, লা ইলাহা ইল্লাল্লাহরে তো ন দেখি। লা ইলাহা ইল্লাল্লাহকে দেখি নাই, কিন্তু মুহাম্মাদুর রাসূলুল্লাহ ইবারে কি চাইত ন ফারিবুম না আল্লাহ? আল্লাহ হদ্দে ইবারে চাইত ফারিবে। লা ইলাহারে চাইত ন ফারিবে? মুহাম্মাদুর রাসূলুল্লাহরে? তো হঁত্তে চাইয়ুম? আল্লাহ হদ্দে এন্তেজার গরো। টাইম অইলে আঁই বেগ্গুনরে দলা গরি এক্কেবারে দেখাইয়ুম। বেগ্গুনরে বারাই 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 লাইক্যে। হঅ না, বেগ্গুনরে বারাই বারাই। এই মেরাজর রাতি আল্লায় সমস্ত নবী রসুলরে খবর দিয়ে, যগই বাইতুল মুকাদ্দাসত। আঁর নুরুন নবীরে এডে ফাটাইর। এডে আঁর নবী হাজির অইয়ে। আদম আলাইহিস সালাম, নূহ আলাইহিস সালাম, দাউদ আলাইহিস সালাম, হারুন আলাইহিস সালাম, মুসা আলাইহিস সালাম, এইভাবে নবী রসুল অল বেগ্গুন আছে না? বেগ্গুনে খুতবা দের, বেগ্গুনে হতা হর, বেগ্গুনে কোলাকুলি গরের, মহব্বত গরের। জিবরাইলরে গুরো গুরো গরি আঁর নবীয়ে হদ্দে, ও জিবরাইল, এডে বেগ্গুন তো মুরুব্বি, মুরুব্বি নবী। আদম আলাইহিস সালাম বুড়ো অইয়ে, ইব্রাহিম আলাইহিস সালাম বুড়ো অইয়ে, ইদ্রিস আলাইহিস সালামরে আল্লায় কিতাব দিয়ে, শীষ আলাইহিস সালামরে 50 কিতাব দিয়ে, মুসা আলাইহিস সালামরে এত্ত বড় উগ্গা তৌরাত কিতাব দিয়ে, জবুর কিতাব দিয়ে, এহন বেগ্গুন নবী রসুল। এডে আঁই কেন গইত্তাম? হদ্দে কেন গরিবে দে ন? আনতা লিল ইমামা। আজিয়া অনে দুই রাকাত নামাজ ফরিবার লাই তারা বেগ্গুনে দারবারার দে। অনর ফিছদি দুই রাকাত নামাজ ফরিবার লাই নবী রসুলে কি দে? দরফরার দে। বেগ্গুনে আঁর রসুলর ফিছদি দুই রাকাত কি গইল্লো? এদিন আঁর নবীরে আল্লায় এক্কান সার্টিফিকেট দিয়ে, ইমামুল আম্বিয়া। ইমামুল আম্বিয়া নবী একজন। হঅ না, ইমামুল, তইলে সার্টিফিকেট এক্কান ফাইয়ে। লা ইলাহা ইল্লাল্লাহরে আঁরা চোগে ন দেখি, কিন্তু মক্কা মদিনার মানুষ মুহাম্মদ রাসূলুল্লাহরে দেইক্যে। তইলে দয়াল নবী অইলদে খোদা চাওয়ার আয়না। দয়াল নবী হলো আল্লাহ চাওয়ার আয়না। ইয়াল্লাই মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দে, মা আয়েশা হদ্দে, ইউসুফ আলাইহিস সালামরে দেখি মিশরর মাইয়াফোয়া ফল হাইট্টো যাই, লেবু হাইট্টো যাই, কি হাইট্টে? আঙ্গুল হাডি ফেলাইয়ে। আর আঁই যেভাবে নুরুন নবীরে চোগে দেইক্যি, এই নুর ইয়ান যদি সাধারণ কুনু মানুষে দেইক্তো, নিজর কলিজা বার গরি ফেলাই দিতো বিলে হদ্দে। আহা। মুসা আলাইহিস সালাম নামাজ ফরদ্দে কবরত দেখেন না? এক এক ঘটনা অল নবীরে বেগ্গুন দেখাইয়ে না? দেখার ফরে বোরাক কইলাম দে না? হঅ না? সৈন্যর উদ্দি ইউটিউবে সান মাইলে দেইবা। হদুন সৈন্যর উদ্দি ফাত্তর ভাসের দে। সৈন্যর উদ্দি কি ভাসে? এগুন আরেক্কান নিয়ামত। গেইয়ে গই, নামাজ ফরাইয়েরে উইট্টে গই। আসমান হোয়ান? আইচ্ছা, হন নি? সাতখান। অহরহ ঘটনা এক এক আসমানত ঘইট্টে। আইচ্ছা যাক, ফথম আসমানত ফোঁইছ্যে। জমিনের আসমান 500 বছরর রাস্তা। জমিনের আসমান কত বছর? হাল্লাই, যে চোক্কাডাত পৃথিবীর এই মাথা অইতে ওই মাথা দেখে, ইবার লাই। আঁর লাই ন। যে চোক্কাডাত পৃথিবীত এই মাথাত্তুন ওই মাথা, ইবার লাই। এই আসমানের জমিন কত বছরর রাস্তা? আঁর নুরুন নবী ফত্তম আসমানত গেইয়্যে। ফত্তম আসমান ইয়ান বানাইয়্যে দে আল্লার নীল রঙর ফানি দি। কি কইলাম দে? ইয়ানত যাইয়েরে আঁর নবী বেগ্গুয়া ভালা গরি চাইয়্যে। হইল্যা সুন্দর আর হইত ফাইত্তাম না, আল্লায় জানে, রসুলে জানে। ফত্তম আসমান খিয়াল রাইক্কো, ফত্তম আসমান বানাইয়্যে দে নীল রঙর ফানি। বেগ্গুন কি? আসমান যিয়ান দেখি, ফইল্যার আসমান ইয়ান বেগ্গুন কি? ফানি হঅ না। বেক ফানি। দ্বিতীয় আসমান বানাইয়্যে দে আল্লাহ চাঁদি দি। হঅ না। হঅ না। চাঁদি দি বানাইয়্যে দে দ্বিতীয় আসমান। তৃতীয় আসমান বানাইয়্যে দে তামা দি। চতুর্থ আসমান বানাইয়্যে দে রুফা দি। ফঞ্চম আসমান বানাইয়্যে দে স্বর্ণ দি। ষষ্ঠ আসমান বানাইয়্যে দে ইয়াকুত ফাত্তর দি। সপ্তম আসমান বানাইয়্যে দে আল্লাহ মতি ফাত্তর দি। ফেরেশতা অলর এক্কান মসজিদ বানাইয়্যে বাইতুল মামুর। ইয়ান বানাইয়্যে দে জুমারাত ফাত্তর দি। বড় গরি হঅন। তইলে আঁর নবী বেগ্গুন চাই ফেলাইয়্যে। আঁই বেক ইশারা দি দিয়া। এক এক আসমানত ফেরেশতা অল আছে না? কুটি কুটি ফেরেশতা। হদুয়া ফেরেশতা আল্লাহ বানাইয়্যে, হনো সীমা রেখা? এইসে হঅ না? নাই। কাবা শরীফত বলে দিনত 70,000 তোয়াফ গরে লাতিয়ে। তইলে daily up down, লাইতে দিনে হত? 1 লাখ? এগুন বউত অই গেইয়্যে গই। বড় গরি হঅ না। 1 লাখ? লাইতে দিনে, দিনত 70,000 তোয়াফ গরে ফেরেশতা, লাতিয়ে মোট অইয়্যে দে 1 লাখ। আঁর দয়াল নবী একদিন কাবা শরীফ তোয়াফ গরের, কাবা শরীফ তোয়াফ গরের দে এই টাইমত ফেরেশতা উগ্গুয়ার আত বেড়ায় ধরি ফেলাইয়্যে। ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া রাসূলুল্লাহ, তুই কাবা তোয়াফ গইত্তে লাইগ্গো দে না, ফেরেশতারা হঅদ্দে, হঅদ্দে অয়। হঅদ্দে আল্লায় কাবা ইয়ান বানাইয়্যে দে তো কুটি কুটি বছর অইয়্যে। তুই আর অতীতত হনোদিন আইস্যো না? ইবারে ফুছার লদ্দে, অতীতত হনোদিন? ফেরেশতা হঅদ্দে অতীতত তো নু আই, নু আই, কিয়ামতর আগে আর আইত ফারিবুম কিনা হইত ফাইত্তাম ন। তইলে ডেইলি 1,40,000 ফেরেশতা আপ ডাউন গরের। তইলে যে একবার আইস্যে ইতার জীবনত। তইলে হদুয়া ফেরেশতা আল্লাহ বানাইয়্যে, এক্কানা গরি ভাবো, উচ্চ স্বরে হঅ। ইবা যার গইদ্দে না? আচ্ছা, আইয়ুক। দরুদ শরীফ ফরন। সালাতুন ইয়া। زندگی ایک راہ کھنگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। আল্লাহ আঁরার উগ্গুয়া সালাম, আঁর বাজান আমিরুল আউলিয়ার রুহর মইধ্যে ফোঁছাই দঅক। তাঁর বেলায়তর খুশবু আল্লাহ আঁরারে নসিব গরক। বড় গরি হঅ না। আঁরা জ্বলিদ্দে ন, আমির আউলিয়া আঁরারে জ্বলাদ্দে। প্রেমের আগুন দিয়েরে জ্বলাদ্দে। ইবা হযরত কেবলারে হইল্যা গরি ভালোবাইস্যে, হইত ফাইত্তাম ন। ইবা হযরত কেবলা গাউসুল আজম মাইজভান্ডারীর অন্তর ইয়ান হইল্যা গরি জয় গরি হইত ফাইত্তাম ন। আর হয়েক দিন যুদি থাই যাইতো গই, গাউস ভান্ডারী ফটিয়া থাই যাইতো গই। ইবা এন খালা সোনা ডাইক্যে দে হযরত কেবলা। বড় গরি হঅন। মার বাজান হত্তা আইস্যে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, গাউসুল আজম আমির ভান্ডারী, সৈয়দ শাহ সুফি পীরে তরিকত আল্লামা শামুন রশিদ আল আমিরি মাদ্দাজিল্লুহুল আলী। মারহাবা। তইলে বেলায়তর খুশবু। বড় গরি হঅ না। চোখ লাইবো। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুও নুরুন নবীরে দেইক্যে। আবু জেহেলেও দেইক্যে। দেখাত বেশ কম। উগ্গুয়া অই গেইয়্যে দে খলিফাতুর রসুল। উডি গেইয়্যে দে হডে? সিদ্দিক আকবর রাদিয়াল্লাহু আনহু নুরুন নবীরে এন দেখা দেইক্যে দে ইবা জান্নাতের আলা মকামত ফোঁইছ্যে গই। আর আবু জেহেলও দেইক্যে জাহান্নামের নিম্ন স্থানত ফোঁইছ্যে গই। তইলে দেখাত বেশ কম। দেখা? তে আঁর রসুলে হঅদ্দে কিয়ামতর আগে দাড়ি টুপিওয়ালা নামাজি বউত ফাআ যাইবো, কিন্তু ইমানদার ফাইতে হষ্ট অইবো। দাড়ি টুপিওয়ালা বউত ফাআ যাইবো। ইমানদার ফাইতে হষ্ট অই যাইবো গই। 10 দিন হিসাব গরগি দে, 69গান মাজার ভাঙি ফেলাইয়ে দাড়ি টুপিওয়ালা অলে। দাড়ি টুপিওয়ালা অলে 69গান মাজার ভাঙি ফেলাইয়ে। কে, মাজার কা ভাঙিল? মাজারে কি দোষ গইল্লো? মাজারে কি দোষ গইল্লো? মাজার কিল্লা ভাঙিলি? উত্তর সোজা, উত্তর দি ফেলা। হদ্দে মাজারত মদ খার, মাজারত গাঁজা খার, মাজারত শরাব খার, মাজারত নাট্টাই গরের দে এইল্লা মাজার ভাঙি ফেলাই দি। ইয়ান অইলদে যুক্তি। ইয়ান অইলদে তারার কি? এবেলা অনরা বেয়াক্কলর জাত অলর যুক্তি আঁই হইর। ওবা মিডিয়া চলের, কান লাগাইয়েরে উনো। মাথার মইধ্যে উকুন অইয়ে বুলি কি মাথা ভাঙি ফেলাইবে না? ওষুধ দিয়া ফরিবো। ওষুধ ন গেলে চুল্লুন। তো তারে মাজার ভাঙি ফেলাইতে কইয়ে দে কেনে? নাকর আগান মাছি বইস্যে, নাক কাডি ফেলাইবে না মাছি দুঁরাইবে? কুত্তা উগ্গা মসজিদত গলাই ফেশাব গরি দিয়ে, মসজিদ ধুই ফেলাইবে না ভাঙি ফেলাইবে? ইতারা ভাঙি ফেলাই দে। শান শওকত গরি ঘুম যাইবার লাই মশারি টাইক্কো, মশারির ভিতর মশা ঢুকি গেইয়ে, কি মশারি জ্বালাই দিবা না? ইয়ে মাজার ভাঙি ফেলাই দে। তইলে নিশ্চয় হনো না হনো কিনা দি জন্মর সমস্যা আছে। عتل بعد ذلك زنيم، عتل بعد ذلك زنيم، عتل بعد ذلك زنيم. আল্লায় হদ্দে, আঁর বন্ধু অল, অলি আল্লাহ, আল্লার হাবিবর উদ্দি, আল্লার হাবিবরে মহব্বত গরে দে, এইল্লা ব্যক্তির উদ্দি কেউ যদি আক্রমণ গরে, ইবার হনো না হনো দিকে জন্মর সমস্যা অইয়ে। ঠিক না? এনা হই দে ন, হই দে কেনে? আল্লায় হই। গোস্সা অইয়ো। ইন দলিল গরি কি আল্লায়। কে মাজার কা ভাঙর? ইসলাম গাট্টিওয়ালা অলে ন দেহায়। এই দেশত ইসলাম মোল্লা মৌলবী ন দেহায়। এই দেশত ইসলাম দেহায় দে আল্লার অলি অলে। গাছতলে বাঁশতলে বইয়েরে, শাহজালাল শাহ পরান, 360 অলি, জাগাত বইয়েরে, নিজর জান কোরবান দিয়েরে, ইন্দিত্তুন মানুষ অলরে বেলায়তর শক্তি দি দি, মানুষ জোগাড় গইল্লো, ইন্দি এক্কান মসজিদ গইল্লো গমর, ইন্দি এক্কান মাদ্রাসা গইল্লো গমর, এই দিন দেহাইয়ে দে আল্লার অলি অলে। হনো গাট্টিওয়ালা অলে দিন ন দেহায়। গাট্টিওয়ালা অলে ওই টঙ্গীর মইধ্যে উগ্গোর উগ্গো জাগা দল গরিবার লাই চাইর ফাঁচজন মানুষ মার্ডার গরি ফেলাইয়ে, 200-400 মানুষরে বাইরকাই ধরি মেডিকেলত ফাটাইয়ে। কি ঠিক নে? সামাইন্য জাগার লাই যদি এইল্লা গরে, এগুন চেয়ার ফাইলে কইল্লা গরিবো বাবা গই। হনো গাট্টিওয়ালা আঁরারে ইসলাম ন দেহায়। ইসলাম দেহায় দে আল্লার অলি অল। ওবা ঠিক নে? মতম, মতম তো বুঝো, ফেটর তর, আঁতুড়ি বার গইল্লে দুই লাই অইবো। ইবারে হদ্দে মতম। হনো মতমর মসজিদত কুটি কুটি টিঁয়া ন দে। ও ঢাকার কিশোরগঞ্জ ফাগলা মসজিদত, ফাগলর মসজিদ, ফাগল মানি ইবা অলি আল্লার লাই ফাগল এরি, ইবা আল্লার ফাগল, ইবা দয়াল নবীর ফাগল। ঠিক নে? ওই কিশোরগঞ্জ ফাগলা মসজিদত মাস 1.5 মাস বাদে যেতে দান বাক্স খুলে, হমত 20-50 বস্তা ন অন না? 28 তো 10 কুটি টিঁয়া উয়ারে ফাআ যা দে। হার মসজিদত? ফাগলর, এই যে মসজিদ কার? ও চলার ন। ফাগলর, নবীর ফাগল, অলি আল্লার। 8 তো 10 কুটি টিঁয়া, শুধু ব্যাংকার অলে গননত দে। ফোয়া বেয়াগ্গুন লাইন ধরাই দিয়ে দে গনিবার লাই। শুধু তাই ন, এই কিশোরগঞ্জ ফাগলা মসজিদর টিঁয়াগুন দিয়েরে 20-30কান মসজিদর টেকা দিয়া যায়, 20-30কান বাতেলর মাদ্রাসা চালা যায়। এ ফাগলর মসজিদর টিঁয়াগুন দি। এত বড় নিমকহারাম এই বেঈমান অল। এ ফাগলা বাবার মাজার ইয়ানও ভাঙি দিয়ে দে। হত বড় মির্জাফর মোনাফেক এগুন তুঁরা চিন্তা গরো। মতমর মসজিদত দিয়ে না দুয়া টিঁয়া? হারে দিয়ে দে? ফাগলর মসজিদত। লাভে লোয়াব দে, অলাভে ফলো নব, মাইনষে লাভ ন ফাইলে মসজিদত ইয়ানত টিঁয়া দের না? হেঁচা হঅন নি? তইলে হনো গাট্টিওয়ালার দ্বারা ইসলাম কি ন অয়? ন আইন্যে, ইসলাম আইন্যে দে আল্লার অলি অলে, আল্লার অলি অলে, আল্লার অলি অলে। বড় গরি হঅন, সুবহানাল্লাহ। উন আল্লায় আদার দৃষ্টিক দি সারাই ফেলাইয়ে দে, মাজার এডে ভাঙি ফেলাইত্তে দে। উন চট্টলার হনো জাগাত যদি উগ্গা আল্লার অলির মাজারর গিলাফত আত দিতো, ইতে যেত্তুন সাপ্লাই অইয়ে, ইতে এডে আবার সাপ্লাই দি ফেলাইতো। কারবালার উগ্গা শুরু অইতো। ঠিক না? আঁরা বাজি মিডা হতা হই ন ফারি। হদুয়া বক্তা অলে মিডা হই যাইত গই ফারে। না, আঁই ন ফারির দে এরি। আঁরা হউগ্গা হুজুর আছি দে, এগুন দুনা ফরে। নইলে নিজে জালো ন মারে দে। যেন ইমান ইয়ান মরি গেইয়ে ফান লাগে। এল্লা আঁরাত্তে দুনা ফরে। হইছে হন নি? অয়। কারবালার মইধ্যে 22,000 এজিদ ন না? এজিদ বাহিনী হয়া হাজার? 22,000। আর নবী ফরিবারর সদস্য আছিল দে 22 জন। রসুলর সদস্য আছিল দে, নবীর আওলাদরে ভালোবাইস্তো দে 50 জন, মোট আছিল 72 জন। হইছে হন নি? আর এজিদ বাহিনী আছিল দে হিন্দু ন, বৌদ্ধ ন, খ্রিস্টান ন, চাম্ম ন, জাম্ম ন, বেগ্গুন এজিদি। নামাজ টাইম মজিন ফইত্তো, মিসওয়াক গইত্তো, দাড়ি রাইকতো, ফঅরি বাইনতো। ইমানদার হইবার হনো সুযোগ আছে না? ইতারা এজিদ বাহিনীরে যে ইমানদার হইবো, ইতে বেইমান। এই যে ইতার ইমান গেইয়ে গই। কিয়া? এ 22,000 এজিদ বাহিনী 3,000 মুফতি হইলাম দে। 22,000 এজিদ বাহিনী 3,000 কি আছিল? মুফতি আছিল, 7,000-র উদ্দি হাফেজ সাব আছিল। তইলে বেয়াগ মুফতি সাব বেহেস্তি ন, বেয়াগুন হাফেজ সাব কি ন? বেহেস্তি ন। তইলে নামাজি ফাআ যাইবো, টুপিওয়ালা, দাড়িওয়ালা ফাআ যাইবো, ইমানদার ফাইতে হষ্ট অই যাইবো বুলে। ঠিক না? ইয়াল্লাই 22,000 এজিদ বাহিনীর দরকার নাই। 72 জন আশেকে রসুল আঁরারে মারহাবা হইলে যথেষ্ট অই যাইবো গই। জোরে হঅ, সুবহানাল্লাহ। মেরাজর বয়ান ইয়ান ওয়াবি অলে দিতো ন। মেরাজর বয়ান দিলে নবীরে নূর মানা ফরিবো। রসুলে পাক মেরাজত্তুন আই যেত্তে ফজরর নামাজ ফড়াইলেন, ফড়ার ফরে মেরাজর পূর্ণাঙ্গ ঘটনা যখন দয়াল নবী বলতে লাগলেন, তখন এক সাহাবী প্রশ্ন করলেন, "ইয়া রাসূলুল্লাহ, হাল রাআইতু রাব্বাক? আপনি কি আল্লাহকে দেখেছেন? আপনি কি আল্লাহকে, মানে কোয়ালর চোখে, কপালর চোখে আপনি কি আল্লাহকে দেখেছেন?" আঁর রসুলে হদ্দে, "রাআইতু রাব্বি, শুধু দেইক্যি দে ন, রাআইতু রাব্বি আজ্জা ওয়া জাল্লা ফি আহসানি সুরত। দেইক্যি দে ইয়ানর বর্ণনা হইল্লে গরি দিয়ুম আঁই নবীয়ে ভাবির দে।" বড় গরি হঅ, সুবহানাল্লাহ। এত সুন্দর, আল্লাহ ইবারে যত চাইবো এত চাঅনত থাআ ফরিবো দে। আর ওয়াবি অলে হদ্দে নবী, নুরুন নবী আল্লাহরে ন দেখে, মেরাজত ন যায় সশরীরে। তো ন গেলে নমাজ কিল্লাই ফরদ্দে? নমাজ তো মেরাজত আইন্যে দে না। মেরাজ আইন্যে দে, মেরাজ, দূর, নামাজ আইন্যে দে হঁত্তে? শবে মেরাজত। 50 অক্তত্তুন বানাইয়েরে হ অক্ত? ফাঁচ অক্ত। তো নবী মেরাজত যুদি ন যায় দে অয়, তো নমাজ হডে ফালি? আইয়ন। আঁর রসুল তো আল্লাহর হাছে গেইয়্যে, লা মকাম, লা মানি নাই, মকাম মানি হনো স্থান। জাগাত গেইয়্যে গই। ইবা বুখারীর হাদিসত আছে। আল্লায় দাঁড়িয়ে রইলেন। দয়াল নবীরে ডাকের দে, "উদনু মিন্নি ওয়া হাবিবি।" বন্ধু হাছে আইয়ো। সুবহানাল্লাহ। বন্ধু হাছে আইয়ো, হাছে আইয়ো। হাছে আইয়োরে হদ্দে, ওই হইলাম দে, عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ আল্লাহ এইল্লা গরি ধরি হদ্দে নুরুন নবীরে। মিয়ে গেইয়্যে গই। আমার রসুল বলতেছেন, আমি দেখতেছি দুইটা আল্লাহর কুদরতের সিংহাসন, দুইটা কুদরতের, একটাত আল্লাহ বসলেন, একটার মধ্যে আমি রসুল বসলাম। সেই মেরাজের রাতে 90,000 কথা আল্লাহর সাথে আমি রসুলের সাথে হয়েছে। হ হাজার? 90,000 কথা অইয়্যে, অ মলই। ও বা মতমল, রসুল পাকর লই মেরাজর রাতিয়া 90,000 হতা অইয়্যে। 30,000 হতা দুনিয়া শুরু অইতে শেষ ফইয্যন্ত কি অইবো এগুন? 30,000 হতা সারা শরীয়ত কি আছে এগুন? আর 30,000 হতা নবীয়ে জানে আর আল্লায় জানে। এগুনর আলোচনা আজিয়া মাহফিল, আঁর বাজান তারা আজিয়া মেরাজর এই মাহফিল্লান আয়োজন গরিয়্যে দে। এই ঘটনা উনিয়া জানা যার দে ন? হঅ না, জানা যার না? জানা যার না? এ জানিবেল্লাই আল্লাহর অলি অলর মাধ্যমে এগুন আঁরারে জারি গরি দিয়ে দে। বড় গরি হন। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ 70,000 বার আল্লাহ সুবহানাহু ওয়া তাআলা দয়াল নবীকে বললেন, ইয়া রাসূলুল্লাহ, আপনার কি প্রয়োজন আমাকে বলেন। 70,000 বার আল্লাহ জিজ্ঞেস করেছেন দয়াল নবীকে, আপনার কি প্রয়োজন? আমার রসুল শুধু একটাই উত্তর দিলেন, ও বারি তাআলা, আমার গুনাহগার উম্মতকে মাফ করে দিলে আমি রসুল খুশি হয়ে যাব। শুধু আঁরাল্লাই হাইন্দে দে। রসুলত্তু গুনাহ আছে না? আল আম্বিয়া মাসুম। নবী অলত্তু কেউ গুনাহ থাইবো হইলে ইমান গেইয়ে গই। তই চঅন আজিয়ে। আঁর রসুল দুনিয়াত আইয়ের দে। মা আমেনার গর্ভ মোবারকত্তুন আইয়েরে হঅদ্দে, মা আমেনা হঅদ্দে, আঁই নিজের চোগে দেখিদ্দে। أنا أسمع الكلام, আমার ছেলে কি বলে আমি শুনতেছি, আমি নিজে কানে শুনতেছি। সিজদার মধ্যে পড়ে শাহাদাত আঙ্গুল আসমানের দিকে তুলে আমার এই শিশু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলতেছে, رب هب لي أمتي، أمتي। জীবনর শুরু উম্মত, জীবনর শুরু উম্মত। দীর্ঘ 40টা বছর উম্মত। সিজদায় পড়ে বলতেছে উম্মত। তাইফের ময়দানে বৃষ্টির মতো দয়াল নবীকে পাথর মারতে লাগলো, তবুও বলতেছে উম্মত। কাফের মুশরিক মুনাফিকরা দয়াল নবীর পিঠের উপর উটের নাড়িভুঁড়ি তুলে দিল, তবুও বলে উম্মত। আমার রসুলের মেরাজের রাতে যখন আল্লাহর সাথে কথা বলতেছেন, ইয়া রাসূলুল্লাহ, অনেক কষ্ট করলেন, কাবা শরীফকে পরিষ্কার করলেন, আমি আল্লাহর কথাগুলো ঘরে ঘরে পৌঁছাই দিলেন। আপনি রসুল, এই আমি আল্লাহর কাছে থেকে যান। আঁই আল্লাহর কাছে থাই যো। আমার রসুল বলতেছেন, ও বারি তাআলা, থাকাটা খুব সহজ, অনেক সুন্দর জায়গা, অনেক সুন্দর জায়গা, আমি থাকতে পারি, কিন্তু আমাকে যদি আমার উম্মতেরা না দেখে সবাই পাগল হয়ে যাব, আমি রসুলও তো উম্মতের জন্য পাগল হয়ে যাব। কমপক্ষে মদিনাত আমি রসুলের রওজা মুবারকটা থাকলে আমার উম্মতগুলো এসে রওজা মুবারকের পাশে মনের কথাগুলো বলতে পারবে, আর আমি রসুল শুনতে থাকবো। বড় গরি হঅ না। ওবা, ইয়াল্লাই মেরাজ ইয়ান আঁরাল্লাই বড় নিয়ামত। মেরাজেতে গেলেন নবী বোরাকেতে চড়ে, পাঁচ ওয়াক্ত নামাজ আনলেন উম্মতেরই তরে, উম্মতেরই তরে। কঠিন হাশরেতে যিনি করবেন মোদের পার, রহমতে আলম যিনি উম্মতে সরকার, বলো রহমতে আলম। এ কি দিলেন আল্লাহ মোদের কেমন উপহার, এ কি দিলেন আল্লাহ মোদের কেমন উপহার, রহমতে আলম যিনি, বলো রহমতে আলম যিনি। সুবহানাল্লাহ। কত নুরুন নবী বা। নসিবে ধইল্যে দিবা কত নুরুন নবী। তইলে গোডা জীবন উম্মত হই কাইন্দে দে। সারা জীবন উম্মত উম্মত বলে কাঁদলেন। মালাকুল মউত আজরাইলরে যেদিন ফাঠার আল্লায়, ও আজরাইল ইক্কা আইয়ো, আদম আলাইহিস সালাম অইতে ঈসা রুহুল্লাহ পর্যন্ত 1,24,000 নবী রসুলের জান নিয়েছো, রুহ কবজ করেছো। হদে অয় বারি তাআলা। উন ঠিক মজিম লাইক্কো না? হদে লাইক্কি। কিন্তু এহন যিবার রুহ মোবারক আনা ফরিবো, ইবা আঁর হাবিবুল্লাহ। হঅ না। মুসা কলিমুল্লাহ, ঈসা রুহুল্লাহ, আদম সফিউল্লাহ, নূহ নজিউল্লাহ। উন এক একজনর ফিছদি লকব নাই? মুসা কলিমুল্লাহ, ইবা নিজে এবাদত রিয়াজত সাধনা গরি আল্লারে খুশি গরি। ইয়াল্লাই ইবার ফিছদি ইব্রাহিম খলিলুল্লাহ লাগাইয়ে, মুসা কলিমুল্লাহ লাগাইয়ে, ঈসা রুহুল্লাহ লাগাইয়ে। ঠিক না? আর হাবিবুল্লাহ হদ্দে আল্লাহ নিজে ইবার উদ্দি রাজি অইয়ে দে। বড় গরি হন। তইলে আইয়ন। হত নিয়ামত। মালাকুল মউত, আজরাইলরে দেইলে বলে মানুষর লক ছিঁড়ি যাইবো গই। আজরাইলরে দেইলে উগ্গা জ্বলন্ত আগুনর মইধ্যে মোরগ মুরগি ছাগলরে ফেলাই দিলে যেইল্লা কষ্ট, আজরাইলরে দেইলে মানুষর এইল্লা কষ্ট। ইবা সুরত হইল্লা বানাইয়ে আল্লায় জানে। তা আল্লায় মালাকুল মউতকে ডেকে বললেন, "ও মালাকুল মউত, ইক্কে আইয়ো।" ও বারি তাআলা, হঅ না। হদ্দে আহসানা সুরত। হদ্দে তোঁয়ার সুরত আগরগান ফেলাই দো, এক্কান সুন্দর সুরত বানাই আনো, যেন তোঁয়ারে দেইলে মাইনষত্তে মায়া লাগে, বুগত লইবাল্লাই যেন খুশি অই যায়গই মতো। আজরাইলরে ট্রেনিং দেদ্দে আল্লায়, এক্কান সুন্দর সুরত বানাই আনো। তই মালাকুল মউত যাইয়েরে এক্কান সুন্দর সুরত বানাই আইন্যে। হদ্দে শুধু সুরত বানাইলে অইতো ন, কালামত তো ইয়ো। ভাষাও বা নরম গরি ফেলাও। হতাবার্তার ভাষাও কি গরো? তোঁয়ার হতা হুনিলে যেন মানুষ কইলজা খুশি অই যায়গই। হদ্দে ইয়ানো ঠিক গরি। হদ্দে এইল্লা গরি আঁরে রিপ্লাই গইত্তে লাইগ্গো দে, সুন্দর গরি সাজাইতে লাইগ্গো দে। কারণগান তো ন বুঝিলাম। হদ্দে আঁর নুরুন নবীর রুহ মুবারক তোঁয়ারে দেইলে যেন আঁর হাবিব আঁর হাছে আই যাইবাল্লাই যেন খুশি অই যায়গই মতো। ইয়ানল্লাই। মালাকুল মউত হদ্দে আজি ফারাইয়েরে সুন্দর গরি সুরত টুরত বানাই, ভাষা টাষা ক্লিয়ার গরি আঁরে ফাটাইয়ে। যাইবার সমত আঁরে আইবার সমত হদ্দে, ও আজরাইল, ঘরর দরজাত যাই, দরজা ন টুকটুকাইয়ো। তো কেন গইত্তা? হদ্দে যাই মাত্র কইবা দে, ইন্নাল্লাহা ইয়াকরাউকাস সালাম। আল্লাহ আপনাকে একটা সালাম দিয়েছেন। হদ্দে আঁর নবীয়ে বুঝিত ফারিবো। আজরাইল আইয়েরে হাজির অইয়ে। হাজির অইয়ের, ইন্নাল্লাহা ইয়াকরাউকাস সালাম। আঁর রসুলত্তু ভিতরে খবর অইয়ে না? ভিতরে জানা অইয়ে না? দয়াল নবীর ভিতরে খবর হয়ে গেল। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহাকে বলল, "দরজা খুলে দাও।" মা ফাতেমা হদ্দে, এইল্লা মানুষ তো আঁর জীবনত আরবর জবিনত কুনুদিন চোখে দেখি নাই। ইবা হন অইলো? ইয়া রাসূলুল্লাহ, আব্বা রসুল, অ মা তুঁই ইবারে ন চিনিবা, ইবারে আঁই রসুলে চিনিত্তারগি। ইন্নী আরা মা লা তারাউনা ওয়া আসমাউ মা লা তাসমাউন। উচ্চস্বরে বলুন, সুবহানাল্লাহ। ইবারে আঁই চিন্নি অজি। কিল্লাই আইস্যো দে? হদ্দে অনে এজাজত দিলে অনর রুহ মুবারকখান লইয়ুম, আর এজাজত না দিলে কিয়ামত পর্যন্ত আল্লাহ বলেছেন আপনার দরজায় দাঁড়িয়ে থাকার জন্য। আঁর রসুলে হদ্দে, মান লি উম্মতি মিন বাদি। আঁই যঅন্নান তো সোজা, আঁর ফর আঁর উম্মতর কি উফায় অইবো আগে ইয়ান হঅ। আমি যাওয়ার পরে আমার উম্মতের কি উপায় হবে আগে সেটা বলো। ও মালাকুল মউত, খবর পেয়েছি তুমি বলে মানুষের রুহ নিতে অনেক কষ্ট হয়। মালাকুল মউত, একটা কাজ করো, জীবনর যত শাস্তি আছে, রুহ নিয়ার কষ্ট আছে, সব কষ্টগুলো আমি রসুলকে দিয়ে দাও। আমার পরে আমার উম্মতকে আর কষ্ট দিও না। আজরাইলে হদ্দে, আঁর জীবনত আঁই কোনোদিন ন কান্দি। আঁর নুরুন নবীর কথা হুনি আঁর চোগর ফানি বার অই গিয়ে গই। ইবা এন কেন মায়ার নবী আল্লায় বানাইয়ে। কি বলে, বেক কষ্ট নুরুন নবীরে দি ফেলাইতাম, উম্মতরে বলে কষ্ট ন দিতাম। হত নুরুন নবী আল্লায় বানাইছে। মান লি উম্মতি মিন বাদি। ও মালাকুল মউত, আমি রসুলের পর আমার উম্মতের কি উপায় হবে সেটা বলো। মালাকুল মউত হদ্দে, ইয়া রাসূল, আঁই হইত ফাইত্তাম ন। হদ্দে তইলে এন্তেজার গরো, আঁর ভাই জিব্রাইল আইয়ুক। জিব্রাইল আসুক। হইতে ন হইতে নুজুলিল মালাইকা জিব্রাইল আলাইহিস সালাম। জিব্রাইল হাজির। ইয়া রাসূলুল্লাহ, আল ওয়াদাউ, আল ওয়াদাউ, ইয়া রাসূলুল্লাহ, অনত্তে যাগো ফরিবো। ও জিব্রাইল, যাওয়া তো সহজ, কিন্তু আমি যাওয়ার পরে আমার উম্মতের কি উপায় হবে? ইয়া রাসূলুল্লাহ, ইয়ান তো নয়া কথা ঢুক্কে অই গিয়ে। হদ্দে কিয়া? হদ্দে অনর লয় মেরাজর চুক্তি অইয়ে দে ন না? মেরাজর রাতি অনর লয় কি অইয়ে? মোহাম্মদ কি উম্মত نہ جائیں گا دوزخ، یہ وعدہ رسولِ خدا کر چکے ہیں۔ صلوٰۃ یا۔ محمد سرِ قدرت ہے، لمز اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلوٰۃ یا۔ ইয়া রাসূলুল্লাহ, 30,000 কথাবার্তা কিয়ামতর শুরু থেকে শেষ পর্যন্ত, দুনিয়ার শুরু থেকে শেষ পর্যন্ত কথা হলো, 30,000 কথা সরাসরি হলো, আর 30,000 কথা আল্লায় জানে আর রসুলে জানে। সেখানে তো আল্লাহর নবীর উম্মতের ফয়সালা কি হবে, সেদিন তো আল্লাহর সাথে আপনার চুক্তি হয়ে গেছে। ইয়া রাসূলুল্লাহ, কিয়ামত এক্কান বানাইবো দে, ইয়ান তো বলে অনর রাসূলুল্লাহ। অনর রসুল হত্তর ইজ্জতওয়ালা, আর আল্লায় অনরে হইল্লা গরি মহব্বত গরে, ইয়ান দেখাইবার লাই বলে কিয়ামত ইয়ান বানাইবো দে। অনে কি কইতে লাগবো? عرش حق ہے مسندِ رفعت رسول اللہ کی، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ صلوٰۃ یا۔ অইন্য নবী অল ভিখারির ডইক্যা চাইতে আইবো। অনর ইজ্জতর পজিশন ইয়ান আল্লায় শুধু দেখানত থাইবো। ہم بھکاری وہ کریم ان کا، خدا ان سے فضوں، اور نہ کہنا نہیں، اور نہ کہنا نہیں، عادت رسول اللہ کی۔ صلوٰۃ یا۔ আল্লায় আঁরারে কবুল গরক। নুরুন নবীর খুশবু আঁরারে নসিব গরক। আঁর বাজান আমিরুল আউলিয়ার খুশবু, বেলায়তর নজর আঁরারে নসিব গরক। আওলাদে আমির যেদুয়া মাজার মোবারকত শুইল অইয়্যে, তারার রুহর মইধ্যে আঁরার এই মাহফিলর ফজিলত ফাজাইলগুন ফোঁছাই দঅ। দোয়া খুঁজা ন ফরের, দোয়াগুন আই যার গই। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হঅদ্দে, তকদির পরিবর্তন গইত্তো মনে কইলে অলি আল্লাহর উডান গাডা এক্কানা আঁডি আইস্যো। তকদির পরিবর্তন গইত্তো মনে কইলে অলি আল্লাহর উডান গাডা এক্কানা কি গরিয়ো? আঁডি আইস্যো। তকদির কি অই যাইবো গই? পরিবর্তন অই যাইবো গই। হতা ইয়ান ইমাম শাফিত্তে বলে হানত লুয়াইন্না আছিল। তইলে ইমাম শাফি বলে মসলার মইধ্যে বাজি গেলে, ইবা ইক্কা ইক্কা ন চাইতো, ইবা ডাইরেক্ট ইমাম আজমর মাজারত যাইতো গই। ইমাম আজমর মাজারত যাই দুই রাকাত নামাজ ফড়ি মনর হতা বেয়াগ্গুন ইমাম আজমর মাজারত বুঝাইতো। এত বড় মাজহাবর ইমাম, ইমাম শাফি, যিবা 1000 বার আল্লাহর তজল্লি দেইক্যে কইয়্যে। ইবা ইমাম আজমর মাজারত যাই ইমাম আজমরত্তু হতাবার্তা ফুছার লইতো। ইবা কি কম বুইজ্যে দে না? ইয়াতে আঁরা এক্কানা বাজান ডাইলেও শিরিক বিলি কর। আঁরা আল্লাহর অলিরে কিনি বাজান ডাইলেও কি কর? শিরিক। আর ইতে অটোআলারে কদে, "অ বাবা, এক্কানা থিয়া", ইবা কি তার মার জামাই নে? ইতে অটো রিক্সাওয়ালারে কদে, "অ বাবা, এক্কানা থিয়া।" তে ইতে অটোওয়ালা রিক্সারে বাপ ডাই ফেলাইলো। আঁরা এক্কানা হনো মাজারত যদি চুমা দি, ও মারে, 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 যেন বাদো মাইনষে কুত্তা ফাল অই গিয়ে গই। শিরিক অইয়্যে, শিরিক অইয়্যে। মাজারত এক্কানা চুমা দিলে, অলি আল্লাহর কদমত, মা বাবার কদমত এক্কানা চুমা দিলে কি অইয়্যে কদে? শিরিক অইয়্যে। কিয়া? হদে উইতে শিরিক ন অইয়্যে না? তো বিলত জালা লইক্যে দিতে কি সিটত লইক্যে না? তো শিরিকর বাতে কুন হর কেন ফুতর ফুতাই? জালা লুকুইন্যে তো উইতে লইক্যে না সিটত লইক্যে? হে শিরিকর বাতে কুন এই ফুতাইনে গরার কেনে? হাঁডত যাই, বাজারত যাই, উইতে উইতে কদে হাতে 1 কেজি আলু দে। এক্কানা ছোড দিলে উইতে ইরে লাদ্দে বারুয়া। বুঝছো নি? বড় ইরে লেফেলা উইতে বারুয়া, তুই কিল্লি দিয়া? হত্তর বেআক্কল যাচ্ছে আরে। যুগে যুগের হত বড় বড় মাযহাবের ইমাম আল্লাহর অলি অলর দরবারত যাইয়েরে ফুছর লঅ। বড় গরি কঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি কঅ। অলি আল্লাহ বেগ্গুন জিন্দে। আল আউলিয়াউ লা ইয়ামুতুন, অলি আল্লাহর মৃত্যু নাই। বেগ্গুন জিন্দে। তার উগ্গা মরি গেইয়ে দে। এইসে কঅ। ইতার উগ্গা মরি গেইয়ে দে। শেরে বাংলা হুজুর, কঅ না। ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি। ইবার লগে মহতমম অলে মোনাজারা গইত্তো আইস্তো। কঅ না, মহতমম অলে মোনাজারা গইত্তো আইস্তো শেরে বাংলা হুজুরর লগে। কি মোনাজারা? ওয়াহাবি অলে কইতো, 4 দিনে বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিহা বেদাত, মিলাদুন নবী বেদাত, মাজারত ন যাইয়ো, ওরসত ন যাইয়ো, মদিনা শরীফ ন যাইয়ো, মাজার ওই জামাতর ফরে সম্মিলিত মুনাজাত বেদাত, জানাজার ফরে মুনাজাত বেদাত, অমারে মা বেদাতের কন্ট্রাক্টর। যিয়ান ফুছর লইবা লঅ। শেরে বাংলা কঅদ্দে, বেগ্গুন যেগুন বেদাত কইয়্যো যেগুন বেগ্গুন জায়েজ। তোরা যেগুন বেগ্গুন বেদাত কইয়্যো যেগুন বেগ্গুন কি? জায়েজ। বড় গরি কঅ, সুবহানাল্লাহ। উইবা মোনাজারা গইত্তো আইস্যে দে, ইবা মলই এত ছোড ন, আইস্যে কঅন নি? ইবা মলই এত ওয়াহাবির দেরি, ছোড ন। তই জানাজা জায়েজ, চাল্লিশা জায়েজ, ওরস জায়েজ, ফাতিহা জায়েজ, মিলাদুন নবী জায়েজ, 4 দিনা জায়েজ, বেগ্গুন জায়েজ কই ফেলাইয়ে শেরে বাংলা। রাইতে 3টা বাজে গেল, শেরে বাংলার মাজারত জিয়ারত চলের না? এইসে কঅন নি? ও মহতমম যিবা মোনাজারা গরি গিয়ে, ইতার কবরস্থানত যাইয়েরে চঅ গই। কিরে ওডা, শেরে বাংলার লগে মোনাজারা গরি গিয়ে দে, মলই আবুল হোসেন ইবা হডে? কঅদ্দে ইতার কবর ইন্দি দিলাম, ইতার উদি তারা আষ্টুয়া দি। ইতে হডে কইত ন ফারে। কারণ ইতে বেগ্গুন বেদাত কইয়ে, ইতে দাত কইতো এনে টেঁরা টুরা দি গিরিয়েরে ইতারে সৌদি লাইতাম। ইতে গুন বেগ্গুন বেদাত কইয়ে, ইতে হডে আঁরা হডে জানি। অস্তিত্ব গেইয়ে গই। ইবা জায়েজ হঅনে, এ শেরে বাংলা নূরের মতো জ্বলনত আছে। শেরে বাংলা হুজুরর বাণীর মইধ্যে, দেওয়ানে আজিজর মইধ্যে লেইক্কে, কঅদ্দে ভান্ডার শরীফ ইবা উগ্গা মহাসাগর। ভান্ডার শরীফ ইবা উগ্গা মহা, ন ফতুয়া, হনো ফতুয়া ন। যুদি কিছু আইনতো মনে কঅ, নাজির আঁডের একুল দি জুতা খুলি বোকার বেকুব সাজি ভান্ডারত গলইবে, তারফর হজরতত্তুন কিছু নিয়ামত আনিত ফারিবে। হনো ফতুয়া নাই। শেরে বাংলা হুজুরে কঅদ্দে ভান্ডারত হনো ফতুয়া, ইবা মহা সাগর, তোর ডিক্কে 2-4 হাজার মলই ঢিল মাইল্লে, এই সাগরর হনো কাম। এডে হনো এক্কান চর ফেলাইত ফাইত্যি ন। ঠিক নে? ইমাম শেরে বাংলা কই গেইয়ে গই। ইমাম হাশেমী রহমতুল্লাহ আলাইহি কইয়ে দে ভান্ডার উগ্গা মহাসাগর। শেরে মিল্লত নঈমী সাব কইয়ে দে ভান্ডার উগ্গা মহাসাগর, এডে হনো ফতুয়া নাই। ঠিক নে? ইয়া ফিতিনি ফিতিনি বাইল্লার বাসার ডিক্কা মলই কঅ দুয়ো। এই যে কঅন নি? আইজো নাত গুলিলে কয় কি বার কঅদ্দে? দুধ বার। এইল্লা মলই অলে ফতুয়া দেদ্দে, উগ্গা মলইর ওয়াজ শুনিদ্দে। রমেশ শীল ন, ইবা রমেশ ফকির। ইবা কলমা ফরি গিয়ে। কঅ না। রমেশ শীল ন, ইবা রমেশ ফকির। আইচ্ছা, কঅন নি? রমেশ শীল ন কইয়ো। হ, রমেশ ফকির ন কইয়ো, রমেশ ফকির। যিবার কালাম মানুষর কলিজার ভিতর কলবত এমন ভাবে আঘাত গরিগিয়ে, যা বড় বড় গাদ্দার মানুষ আছিল দে, শয়তান মানুষ আছিল দে, গুনার মধ্যে ডুব দিয়া আছিল দে, এইল্লার মানুষও হেদায়েতর রাস্তা ফাইবেলে দিলে বউত। অহরহ প্রমাণ, অহরহ প্রমাণ। কেন লাগাবো? কেন চিনলি না রে মন গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? সুবহানাল্লাহ। চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্ভিক্ষ হনে কেন চিনলি না রে মন? গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? লেখার ধরন কেন বা? নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ। ইমানি সাহিত্য তার নির্দিষ্ট আছে। সুবহানাল্লাহ। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। তামাম দুনিয়া হবে নজরের কাছে। আমার গৌসুল আজম মাইজভান্ডারী। বলো গৌসুল আজম মাইজভান্ডারী। তুঁই মনে গরিগো দে ইয়ান ফটিয়া স্কুল বুলি, ইয়ান ফটিয়ার স্কুল ন, ইয়ান বেলায়তর স্কুল। ইয়ান যে একবার গেলইবো, একবার মদিনার রসুলরে চাইয়েরে আইবো দে। ইয়ান স্কুল হঅ দে ইয়ান, ইয়ান তুই ফটিয়া স্কুল মনে ন গরিবো। ইবা এনুক্কা স্কুল খুইল্যে দে গৌসুল আজম মাইজভান্ডারী। স্কুল ইবা আধা আধা গলইলে, ইবা মদিনার রসুলরে চাইয়েরে, খোদার তজল্লি লইয়েরে আইয়েরে, এক এক জগৎ যাইয়েরে এক একখান জগৎ বানাই ফেলাইয়ে। তার মইধ্যে এগ্গুয়া বড় দলিল, ইবা অইলদে আমিরুল আউলিয়া, আজিয়া ফটিয়ার জবিনরে আলোকিত গরি গেইয়ে দে ন। হনো মানুষ কিয়ামতর দিন বাজি গেলে বেহেস্তত যাইবাল্লাই, লই যাইবাল্লাই উগ্গুয়া বড় গ্যারান্টি অইলদে ইবা আমিরুল আউলিয়া। আহা। বাজান অলে ফতুয়া কেন উডো? হনো উসিলা নাই, হনো উসিলা নাই, হনো উসিলা নাই। উসিলা ন চাইয়ো। ডাইরেক্ট আল্লাহর কাছে যাইবা দে, ডাইরেক্ট আল্লাহর কাছে যাইবা দে। ইয়া মহতমা কর দে। হনো উসিলা টুসিলা? হনো উসিলা টুসিলা ন চাইয়ো, ডাইরেক্ট আল্লাহর কাছে যাইবো দে। ওমা, মহতমা কতন বাদে কদে, ও বা, আবুল হোসেন 1000 কোটি টিঁয়া দিয়ে বিদেশত্তুন, আঁর কাছে দোয়া চাইয়ে, এ দেইক্কোন নি? এতন হইল কি, ইয়া কর কি? এতন হইল দে হনো উসিলা নাই, ডাইরেক্ট। এই যে হন না, হনো উসিলা নাই, ডাইরেক্ট কার কাছে? ইয়া এহন মুনাজাতত কদে, আঁর কাছে আবুল হোসেনে বিদেশত্তুন দোয়া চাইয়ে, কিয়া বিদেশত খোদা নাই? বিদেশত খোদা নাই নে, তোর কাছে কা চাইতো আইলো আবার? তুই কবি দে ওডা টিঁয়া ন ফাটাইস, এডে খোদা আছে, ইক্কে হাম গরি ফেলা। হাম তুই ইয়ান ন গলি, কদে মাল্লুন এডে ফাটা। আঁরা যেন টাইম মজিম বলাৎকার গরিত ফারি মতো। সিসি ক্যামেরায় ফইয্যন্ত আঁর ফুতাইনরে কভার ন দে। সিসি ক্যামেরায় ফইয্যন্ত কভার ন দে। ওদিনে উগ্গুয়া দেইলাম দে ফেসবুকত। বউরে তিন তালাক দিলে ইবারে ইল্লা বিয়া উগ্গুয়া ন দে। হুজুরর কাছে আইস্যে দে ফতুয়া জানিবাল্লাই, ইল্লা বিয়ার ফতুয়া। হুজুরে কদে আর বারে কিল্লা দিতি, ইবা আঁই গরি ফেলাইয়্যি না। ওই ইনে কনি 2 ঘন্টা চুক্তি গরি মসজিদত কাম গরি দিল দে। হত যারগই ফুতাইন। হত যারগই। সিসি ক্যামেরায় ফইয্যন্ত কভার ন দের দে আঁর ফুতাইনরে। ইয়া খোদার ঘরত ফইয্যন্ত কাম চালাই দিল দে 2 ঘন্টা চুক্তি গরি। ইতে কদে ইবা বারে কা বিয়া দিতি, ইবা আঁরে দি ফেলাইছ না। খোদার লানত আঁর ফুতাইনর উদ্দি, খোদার লানত। বিরক্তি লার না? ওনারার ন কই ফাইত্তাম ন ভাই। ও কদু আইডল ফাইডল ন কইয়েরে, এরে দি যাইত গই ফারিবে দে ইয়েরে। ইয়াল্লাই এগুনরে ওয়াবি অলে দর দে। ইয়া কদু আইডল অলরে সুন্নি ন, ওয়াবি অলে কি দে দে? হদে এগুন কিয়ারে গাইল ন দে। আইডল এগুনে কিয়ারে কি ন দে? গাইল ন দে। আইডল অলে কিয়ারে গাইল ন দে। ইয়াল্লাই লাইয়নো ফেরগুয়ো ন, বউত বড় যারগুয়ো। ইবা, এগুনুত্তুন আরিতে আইবা। যে ব্যক্তি মিডে মিডে হতা কয়, ওয়াবিরে খুশি গরিগে, রসুলর দুশমনরে খুশি গরিগে, আল্লার অলিরে নারাজ গরিগে, আওলাদে রসুল নারাজ গরিগে, এগুনরে কদে মোনাফেক। এগুনরে কি কঅ? উন আইডল ন কইয়ো, উনরে মোনাফেক কইবা। এগুন সুন্নির লই লাইন লাগের, আবার বাতেল অলর মাহফিলত যাই মিডে মিডে হতা কই কই আই যারগই, কদে এগুন ঠিক আছে। 500, 200-400, 20-50 জন বড় বড় ওয়াবির মলইর হল্লার ভিতর দেইদে আঁরার মলইর হদুয়া হল্লা গলাই দিয়ে। হদে এগুন আঁরারে গাইল ন দে দে এগুন। হইছে। তইলে এগুন আর আঁরার ভিতর নাই। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হদে, যার শত্রু নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। এই যে হ। যার শত্রু নাই, ইতার মতো মোনাফেক। এগুন আছে দে দড়িমান নাচুই ফানি, শুধু মালাতার দে কিয়রে গাইল ন দি ন দি, ডিপ্রেশন। ডিপ্রেশন বুঝন না? মিডে মিডে কথা কই কই ব্রেন ওয়াশ গরি মালাতাই লই যাই দি বেরি। ইবারে হদে ডিপ্রেশন। ওই ভাই, আল্লায় বুঝিবার তৌফিক দোক। আজি মেরাজত্তুন শিক্ষা আইস্যে না? কি শিক্ষা? মেরাজত্তুন নুরুন নবী আইন্যে দে ফাঁচ অক্ত। যে ব্যক্তি ফাঁচ অক্ত নামাজ ফরিবো, ইতে 50 অক্ত নামাজর সোয়াব ফাইবো। এইসে হন নি? ও জাহাঙ্গীর হুজুর, আঁই নামাজ ন জানি, জানা ফইত্তো না, আজান দিয়ে মসজিদত গলে সইদা মারো। উগ্গা কবুল গরাইত ফাইল্লে জীবনর গুনা মাফ। এডে জানা ফইত্তো ন, এই জাইনতে জাইনতে 50 বছর এনে গেইয়ে গই। এডে আর জানা জানি ন গরো, আর টানা টানি ন গরো। আজান দিয়ে হইক্কে উজু। ন মাতর দে। মসজিদত যঅ, হাইয়া আলাস সালাহ আল্লায় ডাকে যেত্তে, ও খোদা কিছু ন জানি, এনে ডরে যাইর গই দে। এই আঁর ডরে যেত্তে আই গেই গই, সইদা যেত্তে লাগাই দিয়ো, জীবনর গুনা মাফ অই গেই গই। একবার সোজা, একবার সোজা। আর ডরা ফরেদ্দে শুধু ইত্তাকুল্লাহ, আল্লার ডরে মারা ফরেদ্দে। আল্লার ডরে মারিবে, বুঝিবি দে হাম অইয়ে। সোজা। গভীর রজনী। 3টা বাজে উডি, দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরো। উগ্গা গৌড়ন, একটা গৌড়নর কাফড় ওয়াশ গইত্তে অনেক সাবান পাউডার লাগে। কিন্তু আঁর রসুলে হদ্দে 60 বছর, 70 বছর, 80, 100 বছর, 150 বছরর হায়াতে জিন্দেগির গুনাউন মাফ গরাইবার লাই সিজদার মইধ্যে শুধু দুয়া চোগর ফোডা লাগেদ্দে। দুয়া চোগর ফোডা দিলে জীবনর গুনা কি অই যাইবো গই? মাফ অই যাইবো গই। আজিয়ার মাহফিল সার্থক, আজিয়ার মাহফিল কবুলিয়ত। আল্লায় মেরাজুর রসুলর মাহফিল তাঁরার এই দরবারদি কেয়ামত ফইয্যন্ত জারি রাখক। ঠিক নে? কারণ সহযোগিতা গরিবেন, মাহফিল যেন জিন্দা থাকে। কারণ এন্ডে মাসে মাসে আলহামদুলিল্লাহ যিয়ান কারবালার মাহফিল চলের, 12 দিন ব্যাপী মিলাদুন্নবী চলের, ফাতিহা ইয়াজদমের মাহফিল চলের, তইলে আর এক্কান মাহফিল মেরাজুর রসুল। ইয়ান নইলে ইন্দি আঁধার অই বই ন থাইকতো। এই যে কও না, আজি মেরাজর রাতিয়া, আজি এই দরবার গরম ন না? কও না গরম। যেনে বেলায়ত, এনে নবুয়ত। কও না, যেনে বেলায়ত, এনে নবুয়তর খুশবু। তইলে মাহফিল জিন্দা অই গেইয়ে গই। বড় গরি কও। ভাই অল, মুরব্বি অল। ফাঁচ ওয়াক্ত নামাজ দোয়া ফরিবেন, হকাল আলমুজিম চলিবেন, ইমান তাজা থাইবো, মজবুত থাইবো, মজবুত থাইবো। আর অলি আল্লারে ইজ্জত গরিবেন, অলি আল্লারে শ্রদ্ধা গরিবেন। মাহফিলে দঅত দিতে মলই আগে চিন্তা গরিবে দে ইবা দরবাররে ভালোবাসে কিনা, অলি আল্লারে ভালোবাসে কিনা। আঁই মিডিয়ার মাধ্যমে জানাই, অলি আল্লারে ভালোবাসে কিনা, দরবাররে ভালোবাসে কিনা, মলই দঅত দিতে আগে চাই দিবে। বউত মলই আইলে দরবারত আইলে এক্কেবারে ফানা অই যায় গই, কিন্তু বাআরে গেলে আল্লার অলির বিরুদ্ধে কইতে কইতে ফানা অই যায় গই। ঠিক নে? আঁরা এডে যাইল্লা চলে, এত্তুন আরো বাআরে ইয়া বেশি চলে। ঠিক নে? আঁত্তু তো হনো মাহফিল বাদ ন ফরে, মনে অয় আমিরুল আউলিয়ার যাই নাম ন লই, গৌসে ভান্ডারির নাম ন লই দিলে হনো মাহফিল কি ন ফরে। এডে আইলে কদু এনে মিডিয়া অই যায় গই দে, ফানা অই যায় গই দে এডে। বাদি বেদাত কইতে কইতে দিন যার গই। ঠিক নে? সুন্নি আসলর ভিতর থাহ। দরবার লই টানাটানি ন গরিবো। যেডে বাতিল অল জাপটা। এই মিডিয়া মোনাফেক সুন্নি অলে যদি দরবার এগুন জাপটা দেয়, তইলে এইরকম মলই এগুনরে বয়কট গরন ফরজ নয় না? কও না। ফরজ। যেডে বাতিল অল তুই আঁর রসুল, আঁর রসুল আফসোস গরি কইয়ে, কাফের মুশরিক আঁরে যে ক্ষতি ন গরে, ইয়াত্তুন মোনাফেক মুসলমান আঁরে বেশি ক্ষতি গরিয়ে, আঁই নবীর কলিজাত বেশি আঘাত দিয়ে। ঠিক নে? ইয়াল্লা মোনাফেক অলরে চিহ্নিত গরিবে। দরবারত আনি দরবাররে কলঙ্কিত ন গরিবে। উনে চিহ্নি গরিবে। বাছানা গরিবে, শুধু মলই অইলে অইতো ন। নামাজি অইলে অইতো ন। ইয়াল্লা রসুলে কদে, অধিকাংশ নামাজি পাওয়া যাইবো, কিন্তু ইমানদার পাইতে কষ্ট অই যাইবো। দাড়ি টুপি ফেরগোয়ালা মলই বউত পাওয়া যাইবো, কিন্তু এশকে রসুল পাইতে বেশি কিয়ামত অই যাইবো গই। ঠিক নে? তুই ইয়াল্লাই বুইজ্জো, আসল বুঝাই দে এগুন। উনরে বুইজ্জো। আঁরার বউত ওয়াজ মিডিয়াত আইস্যে। বউত মিডিয়া অলরে আঁরার মিডিয়া সুন্নি অলে হাই ফেলাইতো চাদ্দে। মিডিয়ারে হাই ফেলাইতো চাদ্দে। হদ্দে জাহাঙ্গীর হুজুর ওয়াজ ন তুইল্লো। ইবা ডলে দে উন জারা ন যা। মিডিয়ারে হাই ফেলাইতো চাদ্দে, জাহাঙ্গীর হুজুর ওয়াজ ন ডইল্লো। আঁরা এই আইডল ফাইডল কই দে, মিডে মিডে কথা কই, মানুষত্তুন মালা তাই লই ফেলাইতে। ইতে তো শেষিয়ারে বিয়াগুনে হাই ফেলার। ইয়াল্লা ইতারারে মিডিয়ার উদ্দে হাই ফেলাইতো চাদ্দে, বলক মারদ্দে। ইয়াল্লা মিডিয়ারে পর্যন্ত বলক মারদ্দে, আঁর হতাগুন লোড লই ন ফারদ্দে। কেনে লবি, তোরা তো মির্জাফর অই গেইয়স গই। ওয়াবিল্লা হডর হডর বুক মিলদ্দে তোরা। আঁরা ন, আইডল কই বুক মিলদ্দে তোরা। আঁই জাহাঙ্গীর হুজুরে এই পর্যন্ত হনো এজিদ বাহিনীর লই হনোদিন বুক ন মিলাই। জান কোরবান অইবো, তবুও বাতল লই হনোদিন নো কম্প্রোমাইজ। ঠিক না? আঁরা ন, তোরা মিলাইস দে। সিরাতুন নবী মাহফিল। গজবি মৌলভী উগ্গো ওয়াজ গরেদ্দে। সিরাতুন নবী মাহফিল। যেত্তর মাজার এত্তর দান বাক্স। দেইক্কোন, শুন মিছা হতা না? এডে যেত্তর মাজার এত্তর দান বাক্স আছে না? তখন উগ্গো ওয়াবিয়ে কইলে আরা যাইতো। উগ্গো বাতেলে কইলে আরা যাইতো, হদ্দে কইবে। ওই আঁরার ঘরত দৌড়াইছি বেই। আইডল কই হাম গরি দিয়ে দে বেই। ইন্দি যদি ইমাম হুসাইন আওলাদে রসুলরে জবাই গরি দে, এগুন হান ঘুরাইয়েরে যাইত ফারিবো, কিন্তু আঁরা যাইত ফাইত্তাম ন। আঁই জাহাঙ্গীর হুজুর যাইত ফাইত্তাম ন, বয়ানি হুজুর যাইত ফাইত্তা ন, নূরে বাংলা হুজুর যাইত ফাইত্তা ন, আঁরা এই মুহূর্তত ইন্দি কারবালা আরুগ্গা শুরু গরি দিয়ুম। কিন্তু আইডল অল হান ঘুরাইয়েরে যাইত ফারিবো, জবাই গরি দে গই, আঁরা কি ইবা, ইবা আওলাদে রসুল অক, ইবা আল্লাহর অলি অক, আঁরা কি ইবা, আঁরা কি ইবা কই। ঠিক না? আঁরা বুঝি। খোদার লানত ওডা তোরার উদ্দি। বাল বেশি খাই ফেলাদ্দে না, মালা তো অদ্দে না। ডিপ্রেশন কথা কই। বালা তো অদ্দে না, বালা তো অইতে অইতে ওয়াবির হল্লার ভিতর কেনে তোর হল্লা ঢুকাই দি? ওয়াবির বড় বড় মতমল নাই নি? এডের ভিতর আঁরার মলই হদুয়ার হল্লা ঢুকাই দিল, আইডল অলর হল্লা। হদে কিয়া? হদে ইবায় আঁরারে গাইল ন দে। এই যে, ইবায়